చల్లదా చెల్లుతాయండి మాకు ఇక్కడ చల్లదు. ఎక్కడ చల్లదా తీసుకోలేదు, తీసుకోకుండా ఎందుకు చల్లదు? ఎవరు చెప్పారు చల్లదని? మీకు ఎవరు చెప్పారు చల్లదని? తీసుకోరు, మేమే తీసుకోము. ఎందుకు తీసుకోరు? దేనికి? కాదు మీరు తీసుకోవాలన్నప్పుడు అవతల వాళ్ళు కూడా తీసుకోరండి. ఎందుకు తీసుకోరు చెప్పండి? ఎందుకు తీసుకోరు చెప్పండి? ఎవరు ఇప్పుడు మీకు తీసుకోను ఇప్పుడు నా దగ్గర ఇదే ఉంది. ఇప్పుడు నేను ఏం చేయాలి చెప్పండి? ఇవే ఉన్నాయి నా దగ్గర. లేదా ఫోన్ పే ఉంటుంది. ఎవరు మీరు ఎందుకు తీసుకోవట్లేదు? తీసుకోరండి మా దగ్గర. ఎందుకు తీసుకోవట్లేదు సార్ చెప్పండి? ఎవరు చెప్పింది వేరే వాళ్ళు వస్తారు కదా, అది ఇప్పుడు మేము మా దగ్గర ఉంచుకోం కదా డబ్బులు, మేము రొటేట్ చేస్తాం. వేరే వాళ్ళు మీరు తీసుకుంటారా? సాధారణ వ్యక్తిని నా పర్సనల్ తీసుకోండి మీరు మాత్రం డెసిషన్ తీసుకెళ్ళి వ్యూస్ కోసం నీ దానికోసం చేస్తున్న వీడియో ఇప్పుడు నీకు రెవెన్యూ జనరేట్ అవుతుంది. అదే మీడియా అయినా రెవెన్యూ వస్తుంది. మీరు రెవెన్యూ కోసం వీడియో చేస్తున్నావు, అవునా కదా? మీరు రెవెన్యూ కోసం అది నేను చెప్పింది. ఇప్పుడు నువ్వు ఇక్కడ ఆపడం వల్ల, ఒక నిమిషం ఇక్కడ నువ్వు ఆపడం వల్ల ఇప్పుడు 10 మంది వెళ్ళిపోయారు అనుకో, రెవెన్యూ పోతుందంట మనకి. ఒక నిమిషం విను, ఇది గవర్నమెంట్ కాదు, ఇది ప్రైవేట్ ఓకేనా? గవర్నమెంట్ అండర్టేకింగ్ ఓకేనా? అక్కడికి వెళ్ళి ఆ కౌంటర్కి వెళ్ళి అడిగాం అనుకో, వాళ్ళకి క్లారిటీ చెప్తారు. మైకెట్టి చెప్పు అక్కడ అదే అది నేను చెప్పిందన్నా. రిజెక్ట్ చేసి అవేర్నెస్ గురించి మేము తీసుకుంటాం. ఆఫ్లైన్ బ్యాంక్ కూడా తీసుకుంటారు, కాబట్టి మనం వేరే వాడికి ఇస్తే వాళ్ళు తీసుకోవట్లేదు. ఇప్పుడు మీరు ఈ అమౌంట్ గవర్నమెంట్కి కదా ఇస్తారు. ఇప్పుడు ఇది కాదు, మీరు రీఛార్జ్ చేసుకుంటారు. ఇప్పుడు గవర్నమెంట్కి ఇచ్చేస్తాం, తీసుకెళ్ళి రీఛార్జ్ చేయాలి కదా, మళ్ళీ గవర్నమెంట్ ఖర్చు చెప్తారు. మీరు జనాలు రొటేషన్ అవ్వాలని చెప్తున్నా. సో మీరు 10 రూపీ కాయిన్స్ ఇస్తుండండి. ఆ 10 రూపీ కాయిన్స్ చెప్తారు. ఇంకోటి ఇవ్వండి ఒకసారి తీసుకుంటారు. ఎవరెరి పప్పులో ఒక్కసారి గుర్తు తెచ్చుకో. మైక్ చూసారు అందుకే తీసుకున్నారు. నా దగ్గర మైక్ కూడా
అది గవర్నమెంట్దా? వాళ్ళ దగ్గర అసలు ఆన్ అవ్వలేదు, నేను వెళ్ళాను. ఇది గవర్నమెంట్ కానీ గవర్నమెంట్ అంటే రిటైర్ ఎంప్లాయీస్ ఇస్తారు కమిషన్ ఇస్తారు చేస్తారు ఏం గవర్నమెంట్ వాళ్ళ దగ్గరికి వెళ్ళాను, నా దగ్గర అవ్వలేదు కదా ఫస్ట్ అక్కడికి.